오늘도 시작이군. 대체 무슨 짓을 하는 거야? 윗집은 이게 바로 층간소음의 고통이다. 아랫집에 사시는 분이시죠? 제가 부탁드릴 게 있어서요. 죄송한데 저희 집 강아지가 복싱 대회에 나갔어요. 연습할 때마다 천장이 울려서 혹시 윗집으로 올라가서 응원 좀 해주시면 안 될까요? 이 스피커 들고 오셨으면 좋겠는데. 층간소음의 원인이 복싱하는 강아지였다니. 복수하려다 오히려 응원단이 될 줄이야.